हेलो सागवानी नमस्कार जय जगन्नाथ मैं पूजा मंदिर लाइक को आपको स्वागत आज होली अछि सागवानी हैप्पी होली आज होली अछि चलो तो होली खेलिबा चलो गमाने एटा ना मो पिच एटा तो आपन टिलुस पडिया लागु छु ना ई हैला गटे पिचकारी सागवानी आपको तो आपन बाबू गन ये भी हैला गटे आप भी पिचकारी सागवानी এইটা দেখন্তু মাস কত তো হেতে মোর বিটিছি দেখন্তু এলা এলা মো মাস মঙ্কিরো আর এলা মোর ক্যাপ আর সাঙ্গমানে এলা মোর হ্যাট সাঙ্গমানে এলা হরবল গুলাল ये পতঞ্জলির হরবল গুলাল কি খুশবু এলা হলদি যেটা আমি ঘরে রসেই করু এইটা ভিডিও হলদি বলো সাঙ্গনে ইয়ে দেখন্তু বেলুনস এ গোটে আছে মু সবু সাথ দেইছি এইটা भी आ গোটে বেলুন সাঙ্গনে এটা আমু ইউজ করি দেখেই চলো কে গালো চিনি ভালো আছে देखो जल्दी ना केमिटी हमरा होली चलची चलो चलो तो आवरी होली चलन ये पूरा ला